ఫ్రెండ్స్, ఇప్పుడు మనం చూడబోయేది ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ టబ్. ఈ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ టబ్లో వచ్చేసి రెండు రకాలు ఉంటాయి, ఫ్రంట్ టబ్, బ్యాక్ టబ్. మనం చూడబోయేది ఫ్రంట్ టబ్. ఈ ఫ్రంట్ టబ్లో ఈ టబ్లు యొక్క యూజ్ ఏంటండి అంటే, ఇంత గత వీడియోలో మీకు చూపించడం జరిగింది స్పైడర్ అండ్ డ్రమ్ అనేది. ఆ డ్రమ్ముకు సపోర్ట్గా ఉంటాయి, ఆ డ్రమ్ముకు హోల్స్ ఉంటాయి, చిన్న చిన్న హోల్స్ ఉంటాయి కదా, ఆ హోల్స్ ఉన్న వాటర్ని స్టోరేజ్ చేసే ఈ టబ్బులే. ఈ టబ్ ఒకవేళ హోల్ పడిందంటే వాటర్ స్టోరేజ్ కాక మిషన్ ఆడదు. ఈ పక్కన వైట్ బ్లాక్ ఒకటి కనబడుతుంది కదా, రబ్బర్ టైపు, దీన్ని డయాఫ్రామ్ అంటారు. ఇది డయాఫ్రామ్ అంటే ఏంటంటే, మనకి ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ క్లోజ్ అవుతప్పుడు రబ్బర్ బ్లాక్ కనబడుతుంది కదా, ఆ రబ్బరు, అదే ఇది డయాఫ్రామ్ అంటారు దీన్ని. ఈ డయాఫ్రామ్ పూర్తి ఓపెన్ చేయడం జరిగింది. అంటే విడివిడిగా పార్ట్లు మీకు చూపించడం జరుగుతూ ఉంది. ఎందుకంటే వాషింగ్ మిషన్లో ఏమీ భాగాలు ఉంటాయి, ఎక్కడెక్కడ ఏమి